여름에 이거 없이 밖에 나가면 진짜 후회합니다. 손선풍기 이제 들고 다닐 필요 없습니다. 목에 딱 거는 순간 얼음처럼 차가운 냉각 패드가 목을 바로 식혀줍니다. 그냥 바람만 나오는 선풍기가 아니라 급속 냉각되는 내쿨러입니다. BLDC 모터라 조용한데 바람은 미쳤고 5200m와 대용량 배터리라 하루 종일 충전 걱정도 적습니다. 출근할 때, 캠핑할 때, 운동할 때 진짜 여름 생존템. 특히 거의 많이 타는 사람은 한 번 쓰면 못 돌아갑니다.